హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు చేరి ఛానల్. ఇప్పటిదాకా మనము ఎన్నో మంచి నీతి కథలు తెలుసుకున్నాం. ఇవాళ కూడా ఒక మంచి నీతి కథ తెలుసుకుందాం. మరి మొదలు పెట్టేద్దామా? మొదలు పెడదాం. ఇవాళ మంచి నీతి కథ పేరు గాడిద బరువు. ఏంటంటే అది గాడిద బరువు. అనగనగా ఒక ఊరిలో రామయ్య అనే వ్యాపారి ఉండేవాడు. అతనికి ఒక గుర్రం, ఒక గాడిద ఉండేది. గాడిద మీదేమో బరువు అంతా పెట్టేవాడు. గుర్రం మీద అతను స్వారీ చేసి వెళ్ళేవాడు. ఒకరోజు అలానే ఒక పెద్ద పెద్ద రైస్ బ్యాగ్ ఒక 2-3 గాడిద మీద పెట్టాడు. అది తట్టుకోలేని గాడిద గుర్రాన్ని పిలిచి, నాలో పావంతు బస్తా అయినా నువ్వు మోస్తావా అని అంటుంది. అప్పుడు ఆ గుర్రము, నేను నీలాగా వస్తువుల బరువుని మోయడం నా పని కాదు, యజమానిని మోయడమే నా పని అని ఎంతో గర్వంతో పొగరుతో అంటుంది. ఆ బరువంతా గాడిద మొయ్యలేక డభేలుమని కింద పడిపోతుంది. దాన్ని చూసిన వ్యాపారి ఉన్న బరువంతా గుర్రం పైకెక్కించి గాడిదను లేపి ప్రేమగా నిమిలాడు. అప్పుడు ఆ గుర్రం అనుకుంటుంది మనసులో, అరే, గాడిద చెప్పినప్పుడు పావంతైనా మోసుంటే బాగుండేదే. ఇప్పుడు గాడిద బరువు మోయాలి, నా యజమానిని మోయాలి అని ఎంతో బాధపడుతుంది. సో ఇందులో నీతి ఏంటంటే ఫ్రెండ్స్, బరువు పంచుకుంటే బ్రతుకు భారం తగ్గుతుంది. థ్యాంక్ యూ. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని మంచి నీతి కథల కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. అవునండి, మర్చిపోయాను. ఆ సబ్స్క్రైబ్ పక్కన ఉన్న బెల్ ఐకాన్ని కొట్టడం మర్చిపోకండి. థ్యాంక్ యూ.